వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? మీ అందరూ బాగున్నారా? సో ఫ్రెండ్స్, నేనైతే చాలా బాగున్నాను. ఈ రోజు వీడియోలో మీ అందరికీ ఒక అన్బాక్సింగ్ వీడియో చేయబోతున్నాను అండి. అదేంటంటే నేను ఇప్పుడే ఫ్లిప్కార్ట్ నుంచి ఒక పార్సిల్ తెప్పించాను అనమాట. అంటే ఇదేంటో కదండి, ఇది నాకు చాలా డేస్ అయింది అనమాట. ఇంట్లో మిక్సీ పాడింది. సో ఇప్పుడు ఇంట్లో మిక్సీ లేకపోతే మనం ఏదైనా వర్క్ చేయడం అనేది చాలా కష్టం కదా. సో అందుకని నేను దీన్ని బుక్ చేశాను. మొన్న మళ్ళీ స్టార్ట్ అయ్యాయి కదా, బిగ్ బిలియన్ డేస్ 2nd నుంచేమో స్టార్ట్ అయ్యాయి. సో నేను అప్పుడు బుక్ చేశాను. ఒక 4 డేస్ పట్టిందండి రావడానికి. సో ఈరోజు 9 కదా, 4 డేస్ పట్టింది ఎగ్జాక్ట్లీ. సో ఇప్పుడు వచ్చిందనమాట. సో నేను దీన్ని ఇప్పుడు మీ అందరికీ కూడా చూపిస్తాను. సో క్వాలిటీ ఏ విధంగా ఉండింది, అలాగే అలా చెప్పినట్లయితే మీ అందరికీ కూడా తీసుకోవాలి అనుకుంటే చాలా బాగుంటుంది. అఫోర్డబుల్ రేట్ అని నాకు అనిపిస్తుందండి. రేటింగ్స్ చాలా ఎక్కువ ఉన్నాయి అనమాట. 4.2 రేటింగ్స్ ఉన్నాయి. కాస్ట్ కూడా వచ్చేసి 1200 అనమాట. 1199 రూపీస్ ఓన్లీ. నాకెందుకు చాలా బెస్ట్ అనిపించింది. అన్ని రేటింగ్స్ అయితే అన్నింటికంటే చాలా బాగున్నాయి ఈ మిక్సీ అయితే. సో ఇప్పుడు నేను దీన్ని మీతో పాటు షేర్ చేసుకోబోతున్నాను. ఎందుకంటే సో లైట్ కొంచెం ప్రాబ్లం అండి, కరెంట్ పోతూ వస్తుంది. సో మీకు కనుక మీరు తీసుకోవాలనుకుంటే ఈ వీడియో కింద డిస్క్రిప్షన్ బాక్స్లో దీని లింక్ అనేది నేను ఇస్తాను. సో మీరు కూడా ట్రై చేయొచ్చు. బిగ్ బిలియన్ డేస్కే కదండి, సేమ్ ఇప్పుడు కూడా ప్రైస్ అనేది అదే విధంగా ఉంది. స్టీల్ 1200 ఉందన్నమాట. సో ఇప్పుడు నేను ఫ్రెండ్స్, ఇప్పుడు నేను మీ ముందే ఈ ఫ్లిప్కార్ట్ బాక్స్ని అన్బాక్సింగ్ చేస్తున్నాను. సో చూడండి, ఈ విధంగా ఒక పెద్ద బాక్స్లో మనకి ఇచ్చున్నారు. తర్వాత ఇదంతా కూడా ప్యాకింగ్ చేసి మళ్ళీ లోపలంతా కూడా ఫుల్ కవర్ ఇచ్చున్నారండి. అంటే బబుల్ ర్యాప్ చేసి, అంటే ప్రోడక్ట్కి ఏమీ డ్యామేజ్ అవ్వకుండా ఫుల్గా ఈ విధంగా బబుల్ ర్యాప్ చేసి ఉన్నారు. సో మీకు మిక్సర్ అనేది ఏ విధంగా ఉంటుంది, సో దీని క్వాలిటీ ఎలా ఉంది, ఇవన్నీ కూడా మీ అందరికీ క్లియర్గా నేను చూపిస్తాను. ఇది మీకు అఫోర్డబుల్ అనుకుంటే తప్పకుండా మీరు కూడా తీసుకోవచ్చు. చాలా బాగుందండి. నాకు తెలిసి అయితే క్వాలిటీ చాలా సూపర్ ఉందన్నమాట. ఎందుకంటే రేటింగ్స్ బాగున్నాయి కాబట్టి మనం ఆన్లైన్లో ఏ ప్రోడక్ట్ అయినా తీసుకోవాలనుకుంటే తప్పకుండా రేటింగ్స్ చూసి తీసుకోవాలి. అప్పుడు మనకి ఏ ప్రాబ్లం అనేది ఉండదు. సో నాకు తెలియదండి, బయటకు వెళ్ళి తీసుకోవడం ఇవన్నీ కూడా నాకు తెలియదు అనమాట. అంటే కాస్ట్ ఏ విధంగా ఉంటుంది. ఫస్ట్ టైం కదా, ఇప్పుడే చేస్తున్నాను. సో ఫేస్ అంతా కూడా కొంచెం ఆయిలీగా ఉంది, సమ్మర్ కదా. సో ఇలానే ఉంటుంది, కొంచెం ఇగ్నోర్ చేసేసేయండి. సో నాకు తెలియదు అనమాట. అందుకని నేను ఇంకా ఫ్లిప్కార్ట్లో తీసుకున్నాము. ఆన్లైన్లో కదా, ఇట్లా రేటింగ్స్ చూస్తే మనకు తెలుస్తుంది. బయట అయితే మనకి క్వాలిటీ ఏ విధంగా ఉంది ఇవన్నీ కూడా తెలియదు కదా. అందుకని నేను సర్లే ట్రై చేద్దామనేసి ఎలక్ట్రిక్ అయితే నేను ఇప్పటి వరకు కూడా తీసుకోలేదండి. ఫస్ట్ టైం ఇవి తీసుకోవడం. సో ఏ విధంగా ఉంటుంది అనేది మీకు చూపిస్తాను. సో బాక్స్ అయితే ఫస్ట్ ఈ విధంగా ఇచ్చారు. మళ్ళీ దీంట్లో ఒక బాక్స్ పెట్టున్నారు. సో మొత్తం ఈ విధంగా బబుల్ ర్యాప్ చేసి ఇచ్చేస్తున్నాను. ప్రోడక్ట్ అనేది డ్యామేజ్ అవుతుందా మొత్తం కూడా ఈ విధంగా బబుల్ ర్యాప్ చేసి ఇచ్చారు. ఇప్పుడు ఆ పెద్ద ప్రోడక్ట్ మనం తీసేసిన తర్వాత మళ్ళీ లోపల ఇంకో బాక్స్ పెట్టున్నారు చిన్నదిగా. దీన్ని కూడా ఈ విధంగా నీట్గా ప్యాకింగ్ చేసేసి ఉన్నారు. మనం ఇప్పుడు దీన్ని కూడా ఓపెన్ చేద్దాము. దానికి సపరేట్గా మనకి బాక్సెస్ ఇచ్చున్నారండి. ఒక్కొక్క దానికి విడిగా, అంటే జార్స్ ఒక విధంగా, మిక్సర్ ఒక విధంగా, అన్నీ కూడా నీట్గా ఇచ్చున్నారు. ప్యాకింగ్ అయితే చాలా చాలా బాగుంది. మనకి ప్రోడక్ట్ అనేది ఏమి కూడా డ్యామేజ్ అవ్వదు అనమాట, ఎంత దూరం నుంచి వచ్చినా కానీ. ఇదండి నేను తీసుకున్న కాంబినేషన్ అయితే రెడ్ అండ్ వైట్ కాంబినేషన్. ఇంకా కలర్స్ కూడా ఉన్నాయి అనుకుంటాను. క్వాలిటీ ఇవన్నీ కూడా చాలా చాలా సూపర్ ఉన్నాయి. నేను తర్వాత యూజ్ చేశాక కూడా మీకు మళ్ళీ వేరే వీడియోస్లో రివ్యూ ఇస్తాను. ఇది ఈ విధంగా ఉంది. ఇది నేను చూడండి, కలర్ అయితే వైట్ కలర్ అండి. వైట్ అలాగే ఈ విధంగా మెరూన్ కాంబినేషన్ వచ్చింది. సో ఇంకా చాలా చాలా ఉన్నాయండి. బట్ ఇది అయితే అఫోర్డబుల్ రేట్ అనిపించింది. 1200లో ఇది చీపెస్ట్ అనిపించింది అనమాట. అలాగే రేటింగ్స్ కూడా బాగున్నాయి, అందుకని నేను తీసుకున్నాను. సో చూడండి, ప్రోడక్ట్ ఈ విధంగా ఉంది. దీని కంపెనీ వచ్చేసి ఫ్లిప్కార్ట్ వాళ్ళండి. ఇది వచ్చేసి చాలామంది తీసుకున్నారు, మంచి రేటింగ్స్ ఉన్నాయి. అంటే దీనికి ప్రోడక్ట్ క్వాలిటీ కూడా చాలా బాగా ఇచ్చారు కాబట్టి నేను తీసుకున్నాను అనమాట. చూడండి, ఫ్లిప్కార్ట్ వాళ్ళది. సో ఇది మేడ్ ఇన్ ఇండియా
ఇండియా అండి, మన ఇండియా ప్రోడక్టే. సో ఫ్రెండ్స్ ఇది మిక్సీ అయితే ఈ విధంగా ఉంటుంది. మనకి ప్లగ్ వచ్చేసి ఇలా. సో ఇవన్నీ మనకి తెలిసినాయి కదా. సో చూసారు కదా, చూడడానికి అయితే బాగుంది. క్వాలిటీ ప్లాస్టిక్ కానివ్వండి ఇవన్నీ కూడా క్వాలిటీ బాగున్నాయండి. సో పర్లేదండి, చాలా బాగుంది. మనం మామూలుగా యూజ్ చేస్తుంటాం కదా, అలాగే ఉంది. ప్లాస్టిక్ చీప్గా ఈ విధంగా అయితే అసలు లేదు. క్వాలిటీ కూడా చాలా బాగుంది. ఇంకా లోపల జార్స్ అది చూద్దాం. మళ్ళీ దీనికి ఇంకొక బాక్స్ ఇచ్చారు. అన్నింటికి కూడా సపరేట్గా బాక్సెస్ ఇచ్చేస్తున్నారు. సో దీన్ని కూడా కట్ చేద్దాం. త్రీ జార్స్ వచ్చాయండి, ఇంకా 2 జార్స్ అలా కూడా ఉన్నాయి. సో చూడండి, స్మాల్, అలాగే మీడియం, అలాగే ఇంకోటి. సో చూడండి ఫ్రెండ్స్, బాగుంది. ఇది కూడా స్ట్రాంగ్గానే ఉందండి, చాలా బాగుంది ప్రోడక్ట్ అనేది. నేను ఇంకా 1200 కదా, సో చీప్గా ఉంటుందేమో అనుకున్నాను. సో సూపర్ అండి, బాగుంది. డబుల్ థమ్స్ అప్ ఇవ్వచ్చు, చాలా బాగుంది క్వాలిటీ అయితే. ఇది వచ్చేసి ఇంకొకటి చిన్నది, అంటే ఇది మనం ఇది వచ్చేసి మనం మసాలాస్ అవి ఇవి యాడ్ చేసుకుంటుంటాం కదా, సో దానికోసం అనమాట. చూడండి క్వాలిటీ బాగుంది, చాలా క్వాలిటీ, బెస్ట్ క్వాలిటీ అనుకోవచ్చు అండి. స్టీల్ కూడా బాగుంది, చీప్గా అయితే ఏం లేదు. వచ్చేసి ఇంకోటి, సో ఇదండి, బాగుంది ప్రోడక్ట్ అనేది. ఇంకా నెక్స్ట్ వచ్చేసి మామూలుగా ఇవన్నీ మనకు వచ్చేవి కదా, ఇవన్నీ కూడా పిండి ఇవన్నీ సర్వ్ చేసుకోవడానికి. అలాగే ఇవి వచ్చేసి మూతలు అన్నమాట పైన అండి. ఇది కూడా చాలా బాగుందండి, ప్లాస్టిక్ అయితే సూపర్ అని చెప్పుకోవచ్చు. నేనైతే క్వాలిటీ చాలా తక్కువగా ఉంటుంది అనుకున్నాను, అంటే మామూలుగా మనం తీసుకుంటుంటాం కదా, ఇంకా వాటికైతే పలుచగా మూతలు అట్లా ఉంటాయి. సో దీనికైతే చాలా బాగుంది. చూడండి ప్రోడక్ట్ అనేది మీకు చూస్తుంటేనే అర్థమవుతుంది క్వాలిటీ అనేది ఏ విధంగా ఉందనేది, చాలా బాగుంది. చూడండి ఇంకా అన్నిటికీ కూడా ఇది. సో నేనైతే ఫుల్ సాటిస్ఫై అండి, చాలా బాగుంది. మీరు ఎవరైనా కానీ కావాలి చీప్లో అనుకుంటే సూపర్ ప్రోడక్ట్ అనమాట, చాలా బాగుంది. తప్పకుండా కూడా తీసుకోవాలి అనుకునే వాళ్ళైతే బెస్ట్ అని నేను చెప్పొచ్చు. 1200కి 3000 4000 అలా కూడా ఉన్నాయి. బట్ ఇది క్వాలిటీ ఇవన్నీ చూసుకున్నట్లయితే చాలా బాగుంది. ఇంకా వర్కింగ్ కండిషన్ కూడా, రేటింగ్స్ అన్నీ కూడా బాగున్నాయి కాబట్టి మనకి వర్కింగ్ కండిషన్ కూడా బాగుంటుంది అనిపిస్తుంది. సో ఫ్రెండ్స్ నేనైతే ఫుల్ సాటిస్ఫై అండి. తప్పకుండా మనం బై చేయాలనుకునే వాళ్ళు బై చేసుకోవచ్చు, నో ప్రాబ్లము. సో ఫ్రెండ్స్ మీరు ఎవరైనా కానీ ఈ మిక్సీని కానీ బై చేయాలి అనుకుంటే తప్పకుండా కూడా బై చేసుకోవచ్చు. 500 అనమాట. సో మనకి ఇంకా మిక్సీ అనేది కింద అట్లా పడిపోకుండా కింద ఇవి కూడా ఇచ్చున్నారనమాట. అంటే ఇప్పుడు నేను ఇట్లా పెట్టి తీసేసరికి అది రాలేదు ఏంటి అనుకుంటే ఇవి ఇచ్చున్నారంటే మనం సడన్గా కింద పడిపోవడం అట్లా జరుగుతుంటుంది కదా, అలా జరగకుండా ఇక్కడ 4 ఇచ్చారనమాట. సో ఇది ఈ విధంగా అండి, క్వాలిటీ అయితే సూపర్ అని చెప్పొచ్చు, చాలా బాగుంది. చూడండి ఎంత బాగుందో, వైట్ కలర్ చాలా బాగుంది. ఇంకా కలర్స్ కూడా అవైలబుల్ ఉంటాయి అనుకుంటాను. సో ఫ్రెండ్స్ మీరు ఎవరైనా తీసుకోవాలనుకుంటే ఈ వీడియో కింద డిస్క్రిప్షన్ బాక్స్లో ఈ ఫ్లిప్కార్ట్ లింక్ అనేది ఇస్తాను. సో మీరు బై చేయాలనుకుంటే బై చేసుకోవచ్చు. సో నాకైతే ఫుల్ సాటిస్ఫై అండి, డబుల్ థమ్స్ అప్ ఇవ్వచ్చు అనమాట, చాలా బాగుంది. మీరు ఎవరైనా తీసుకోవాలనుకుంటే తప్పకుండా బై చేసుకోండి. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు అందరికీ కూడా యూజ్ అవుతుంది. మీరు ఎవరైనా కానీ తీసుకోవాలి అనుకున్నప్పుడు ఇటువంటి ప్రాబ్లమ్స్ అనేవి లేకుండా, అంటే నేను జెన్యూన్గా రివ్యూ ఇస్తాను కదా, మేము ముందే అన్బాక్సింగ్ చేసి మరి రివ్యూ ఇచ్చాను. సో అందుకని మీరు తీసుకోవాలనుకుంటే సాటిస్ఫైగా తీసుకోవచ్చు అని ఈ వీడియో చేయడం జరిగింది. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేసి షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ అలాగే యూస్ఫుల్ వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్, బాయ్, టేక్ కేర్. సో ఫ్రెండ్స్ దీంట్లో ఇంకా అన్నీ కూడా ఉన్నాయన్నమాట. సో మనం దీని గురించి ఏ విధంగా యూజ్ చేయాలి ఇవన్నీ కూడా, దీని గురించి, దీని ప్రోడక్ట్ గురించి అన్నీ కూడా ఉన్నాయి. సో చూడండి దీంట్లో ఏమేమి ఇచ్చున్నారు ఇవన్నీ కూడా క్లియర్గా రాస్తున్నారు. సో